라꽁비에뜨 버터, 설마 아직도 안 먹어봤다고요? 라꽁비에뜨는요 AOP 인증을 받은 버터예요. 화학 첨가물 제로, 자연 방목해 신선한 풀만 먹은 소의 원유를 사용하고요. 전통 방식 그대로 18시간 숙성을 거친 천연 버터랍니다. 골드는 무염 버터, 실버는 가염 버터. 빵에 쓱싹 발라 먹으면 고급진 맛과 깊은 풍미가 느껴진답니다. 깐깐한 우린 아무거나 먹을 순 없죠. 이왕 먹는 거 좋은 거 먹자고요. 자세한 내용은 캡션을 확인해주세요.